আলাইকুম ভিউয়ার্স, তো আজকে আমরা নতুন একটা নাটকর কাজ শেষ করছি মাশাআল্লাহ। তো এখন জানমু আমরার সদস্য অকলর কাছ থাকি তান তানোর কেমন লাগছে ই কাজটা করি। কি জানামু? আজকের নাটকর কাজটা খুব ভালো লাগছে আমরার। আর আপনারা আমরার চ্যানেলটা সাবস্ক্রাইব করবা। আর আচ্ছা, বুঝছি, বুঝছি, শরম করিও না। আসসালামু আলাইকুম। আসলে এই রমজানর একটা ভালা মন্দ একটা নাটক আমরা শুরু করছি, ইটা থাকি আমরা অনেকটা এনজয় করছি। আর ইটা থাকি আর আমি বেশি কইতে চাই না। আর আপনারা আমরার চ্যানেলটা সাবস্ক্রাইব করবা, আর আমরার চ্যানেলটা সাবস্ক্রাইব বেশি বেশি করবা। আর আমরার লগে থাকবা। আমরার লগে থাকবা আর আমরারে উৎসাহিত করবা। রাহেলরে আর মাতাইবার কাম নাই, দেখি শাওনর কাছে যাই। তোমার কেমন লাগলো? তুরা কও চাই। কাজল হুজুর। হ্যালো, আসসালামু আলাইকুম। তে আমরা আইজ একটা শুটিং করছি রমজানর ভালা মন্দ। তো আমরা ইটার মাঝে শুটিং করি অনেক আনন্দ পাইছি, আমরার ভালা লাগের। এখন ই নাটকটা দেখার জন্য আপনারা অপেক্ষায় থাকবা, সাপোর্ট করবা আমরারে, আর সাবস্ক্রাইব করবা আমরার চ্যানেলটা। আর ফেসবুকর এড সিলেট পেজও ফলো করবা এবং লাইক দিবা আমরার সকল পোস্ট। তো আর আমার আর কিছু কওয়ার নাই। ওকে, আসসালামু আলাইকুম। আমরার নাটকটা অবশ্যই পাইবা আপনারা, প্রতি সপ্তাহ দুইটা দেওয়ার চেষ্টা করমু আপনারারে। আর অনেক সুন্দর নাটক, রেড সিলেট ইউটিউব চ্যানেলো পাইবা আপনারা। ওকে, আসসালামু আলাইকুম। আপনারা সাথে থাকবেন, পাশে থাকবেন। আসসালামু আলাইকুম।